ก็อนุโมทนาบุญนำ เฮ็ด ฝึก การฝึกนี่ดีเด้ ภาษาอีกตัวหนึ่งเพิ่นก็ว่าเลี้ยง เลี้ยงให้มันเชื่องนี่เลี้ยงยากอยู่เด้ เลี้ยงสัตว์จั่งเสือจั่งซี้ เลี้ยง เห็นพวกแขกเขาเจ้ามาเลี้ยงเนาะ อยู่ในยูทูบอิหยังนี่นะ แต่เดี๋ยวนี้เขาก็ห้ามแล้วล่ะ เพราะคนมันตายหลายน่ะนะ สัตว์หนาขน คนคือกันน่ะเนาะ สัตว์หนาขนคือกัน เสียแค่ปากอย่างใจอย่างกันว่า มันก็เฮ็ดหยังบ่ได้คือว่าน่ะ โดยเฉพาะตัณหาเฮานี่ล่ะ ส่ำกันกับเสือนั่นน่ะ กินอาหารอยู่หกอย่าง มีตา หู จมูก ลิ้น กาย ใจน่ะ แล้วก็กินรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ กินหกไปอีก รวมกันแบบ 12 อย่าง แล้วก็เฮ็ดหยอกเล่นกับมันบ่ได้เด้ ไอ้เสือนี่ ให้มันหลุดกรงมาบ่ได้ อันต่อไป คือบวชแล้วนี่ สึกออกมาก็นี่ มันเป็นไปทั่วนี่ หัวหลิกหัวแหลมไปจั่งซั้นน่ะ บ่ใคร่เป็นผู้เป็นคนน่ะนะ ส่วนใหญ่ อันนี้คุมน่ะ โยมคือกันน่ะ คันเฮ็ดหยอกเล่นกับมันนี่ ห้วย เวลามันกระฟัดกระเฟียดเอากลับคืนได้นี่เนาะ โอ้ บ่แม่นเรื่องง่ายๆ ปานใดเด้ กิเลสตัณหา มันเติมบ่ค่อยเต็ม คือน้ำทะเลแหม น้ำยังไหลลงไปหั่น มันก็บ่อั่งจักเทื่อ คือไฟนี่ล่ะ ว่าแต่เติมฟืนเข้าไป ลุกอยู่พอปานนั้นน่ะ ตัวนี้ก็บ่อิ่มคือกัน ตัวตัณหาเฮานี่ก็ได้ กินไปหน่อยเบื่อนี่แล้วก็อยากกระโดดหาแนวใหม่อีก แล่นหาแต่อาหารอยู่พอปานนี้น่ะ ใส่เฮาปั๊มๆ อยู่นั่น ตัณหาเป็นนาย กายเป็นบ่าว เพิ่นว่า บัณฑิตทั้งหลายว่า ใจเป็นนาย กายเป็นบ่าว เพิ่นว่าเด้ แล้วแต่มันสิจิกหัวใส่เนาะ โอ้ย มันฝึก แต่ว่านั่งเบิ่งมันแต่ละมื้อแต่ละมื้อนี่ โอ้ย สนุกจิกหัวใส่ เอาลงไปว่าซั่นดอก เดี๋ยวมันก็มา เดี๋ยวมันก็มา เบิ่งขึ้น เบิ่งลงอยู่ เพราะว่านี่ล่ะ ม่วนอยู่เด้ยาย มีโอกาสเดี๋ยวเบิ่ง เดี๋ยวสังเกตเบิ่ง สังเกตเบิ่งอารมณ์เฮานั่นล่ะ อารมณ์ที่มันกระทบกระเทียบ ตัวเฮานี่มันเป็นผลไม้นี่ยาย ตัวเฮานี่มันสิมีเม็ดของมัน เม็ดยางของมันก็คือตัณหานั่นน่ะ เวลามันเกิดมา เฮ็ดจั่งใดจั่งสิถอนโคนมันได้ คือจั่งเนี่ย ต้นบักต้อง ต้นบักขามนี่แม่ยาย ตัดต้นเดี๋ยวมันก็งอกขึ้นมาได้ ถืกฝนจักหน่อยนี่ งอกอันนั้นขึ้นมา บ่คือขุดเอาฮากมันออกเด้ ขุดฮาก ขุดฮากแห่งตัณหานี่ เพิ่นพาขุด ก็เอาศีล สมาธิ ปัญญานี่ล่ะ เอามา เพิ่นว่าศีลนั่นเป็นฮ่มกั้งคันยูใหญ่บังหัว ทานนั่นเป็นเสบียงไถ่ถวงให้หาไว้ แม่นสิไกลยาวยืน ภาวนาตักน้ำใส ถึงสิไกลปานใดก็บ่ย้านทิ้ง บั้งได้ตื่มเต็มนั่นนะ บั้งบ่ได้ตื่มน้ำ บุญสิเขินขาดบด เดินทางไกลเนาะยาย เดินทางไกลไถ่ถวงก็หมดสิ้น ศีลบ่มีพอน้อย ทานบ่มีพอน้อย ภาวนาเฒ่าจอมก้อย สิโอ้เอาหาคุณเด้อ เพิ่นว่า มันสิแม่นความเพิ่นนี่เนาะ เฮาก็เฮ็ดศีลกันว่ารักษาศีลนี่ โอ้ยเนาะ มันโพดนะ ศีล รักษาศีลได้ยาย ศีลสอง ศีลสาม ศีลสี่เหรอวะ ศีลสอง คนละคน เพราะว่าบ่เคยตรวจสอบเจ้าของจักเทื่อ ค่ำมาแลงมา มื้อนี้ศีลเฮาเต็มบ่เนาะ ศีลเฮาได้จักข้อเนาะมื้อนี้ มีแต่ว่า โอ้ย มันก็รักษายากเหลือหลาย อาจารย์เขาว่า แม่นน่ะ บ่ตั้งใจจักมื้อเนาะ ตั้งใจเต็มมื้อหนึ่งก็ขีดควกไว้ตัวเนาะ เดือนหนึ่งนี่ อาทิตย์หนึ่งนี่ เฮาสิได้ศีลเต็มมื้อใด เพิ่นก็ให้ลดให้ละไว้ เดือนหนึ่งมันมีสี่วันศีลสี่มื้อ พยายามตั้งใจให้มันได้ เฮ็ดไปมามันก็เป็นข้อวัดในใจ มันก็จั่งสิเป็นสร้างกำลังใจ มันเป็นนี่ บ่แม่นอยู่ไป อยู่ไป อยู่ไปเด้ คือยังลมหายใจเข้าออก เข้าออกอยู่จั่งซั้นน่ะ บ่สร้างความรู้สึก บ่มีสติ บ่มีหยัง บ่มีความฮู้เมียโต ก็ไป มันเป็นระบบอัตโนมัติเนาะ เพิ่นจั่งว่าชีวิตทั้งชีวิตมันเป็นสภาวะธรรมนะ มันดำเนินระบบอัตโนมัติของมัน ดำเนินการของมันเป็น บ่มีตัว บ่มีตน คันเว้าเรื่องขั้นปรมัตถธรรม แต่ว่าเฮาก็ยังบ่ มันก็มองบ่เห็นคือว่าน่ะ มันเพาะปัญญาบ่ได้ มันปึกนั่นน่ะ คักก็เปลี่ยนปีกอยู่ในเว้าเป็นคนนี่นะ กว่าสิได้ กว่าสิคัด กว่าสิเหลี่ยมได้น่ะนะ เพิ่นว่ากว่าสิได้เห็นเขาเจ้าเบิ่ง เขาเจ้าร่อนทองนี่แม่ยาย มันเขาเจ้าร่อนทองเอาอยู่แม่ แม่นกว่าสิได้แต่ละ มา ได้มาแล้วต้องมาขัดมาเจียระไนอีกเด้ คนเฮาคือกัน กว่าสิได้ดีได้หยัง พ่อแม่ครูบาอาจารย์กว่าสิมีชื่อมีเสียงได้นี่ เพิ่นก็เฮ็ดคักคือกันนี่ บ่แม่นว่าเพิ่นอยู่ๆ แล้วเพิ่นสิมีมาเด้ มันบ่แม่นว่าเฮ็ด เพิ่นเฮ็ดเพิ่น ทางไกลยาวเยิน เพิ่นยังว่ายาวเยิน เฮ็ดแล้วมันบ่ คนเฮามันอยากได้ทันใจน่ะนะ คือยังเด็กน้อยมันถามน่ะ เอาเฮ็ดไวๆ นั่งสมาธินี่ มันก็ยังชาร์จแบตโทรศัพท์ได้บ่อาจารย์ มันเต็มปั๊บคราวเดียว นั่งให้มันสงบปั๊บแป๊บ โอ้ มันก็บ่ได้แล้วเนาะ มันสั่งมันบ่ได้จักอย่างเนาะ คันสั่งมันได้ โอ้ย มันก็สำบายดีซั่นล่ะเว้ยเนาะ ก็มีแต่พระอรหันต์นั่นแหล้วเกิดมา บ่ได้มีคนดีคนชั่วหรอก มันมีแต่คนดีเบิดนั่นน่ะ เฮ็ดมา เขาก็ฝึกเอาของบ่ดีมาสอนจิตสอนใจเฮา ของดีเฮาก็ปลอบประโลมประโลมจิตใจเฮาก็ไป อ้าว โมทนาบุญนำยาย ค่อยฝึกค่อยหัด อย่าให้เสือมันมาตะครุบหัวดูหลาย